อยู่ในซองนี่มัน ซั่นน่ะ บ่อยู่บ่ ปัจจัยจักบาทมื้อนี้ พ่อใหญ่หลายไปอันปิดนี่เนี่ย ดังเข้าไมค์พัดลมอาตมา มันอันนี้ มันอัน ไมค์มันดูดดีแฮงนะ ให้มันมิดจักหน่อย จั่งค่อยบ่ดังเข้าไมค์ ลุงสาร เป็นจั่งใด พออยู่อยู่บ่ เซาแล้วบ่ ไปอัน บางหันนี่ไปอัน อยู่ทางใต้ ทางดามขวนพุ้น เขาเจ้ารักษาให้จั่งใด ฉีดยาเขายาให้อยู่บ่ เขาฉีดยาฆ่าเชื้อ มีแต่ยาฆ่าเชื้อเท่านั้นครับ ขาอย่างเดียว ก็ลงเขาเลยครับ ตอนไปเนี่ยคือขาบวม ขาบวมครับ ขาบวม แตกเกือบคือบักเขียบนี่แหละ บาดลงไปเขาเจ้าฉีดยาให้ เขาบ่ฉีด เขาใส่ยาอันแบบ ฉีดทางผู้น้ำเกลือนี่นะ ใส่ยาฆ่าเชื้อ สเปรย์ หลอดน้อยๆ หมดแล้ว เกือบ 100 กว่ากระปุก กูจ่ายไปแล้ว หลอดน้อยๆ เนาะ มื้อละสี่ มื้อละสี่ มื้อละสี่กระปุก มื้อละสี่กระปุก เริ่มตี 1 ตี 1 มาฮอดสิแจ้ง 6 ชั่วโมงต่อ 8 ชั่วโมงต่อกระปุกนะ หรือ 6 ชั่วโมง บาดนี้คือฉีดเข้าไปแล้วบาดคือมันเฮ็ดให้ขาเฮามันเซาบวม มันเบา เซาบวม เบา ไคแน่ มันเบา บ่เจ็บ มันก็เซา มันก็แดง มันแดงขึ้น แดงคือกับที่พวนนั่นสิ ได้ยินแต่ว่าขาบวม ขาไข้ ขาบวมนะ เป็นละว่าลงไปรักษาทั้งลุ่มทั้งอัน อิหยังก็เพชรบุรีบ่ ครับ อยู่อันสมุทรสาคร สมุทรสาคร อำเภอบ้านแพ้วครับ ไคแน่บาดนี้เขาเจ้าก็ให้กลับขึ้นมา ครับ กลับขึ้นมา เขาบ่ให้กลับแล้ว เขาหน่อยว่าสิกลับบ้านนอก เขาก็เซาหนัก เออ เขาให้ยามากินก็ลงหมดเลยครับ บาดนี้สิได้กลับไปรักษานำเขาเจ้าอีกบ่ เขาเจ้านัดอยู่บ่ บ่ครับ บ่ไปแล้ว เริ่มใหม่ ไปแจ้งใหม่ ไปเฮ็ดใหม่ ไคแน่ ถือว่าก็ให้โอกาส ให้โอกาสอีกนะ กลับเปิดมา กลับเปิดมาแล้ว ดีขึ้นมาซะ ใส่คำว่าดีขึ้นมาเป็นระยะ เป็นระยะนะ เป็นช่วงๆ แนมเบิ่งนี่ล่ะ เบิ่งอันคนป่วยนี่ก็เบิ่งอันผู้ป่วยนำกันนะ แนมเบิ่งพ่อนิด พ่อนิดก็แนมเบิ่งลุงสารจั่งซี้นะ แนมเบิ่งกันจั่งซี้ มันค่อยสิมีกำลังใจนะ กำลังใจว่า เออ ผู้นี้ก็เป็นคือกัน ผู้นี้ก็เป็นคือกันนะ คล้ายๆ กับว่าเฮาก็จะค่อยสิบ่โดดเดี่ยวนะ ก็สิได้คิดว่าโรคภัยไข้เจ็บนี่มันก็มาเป็นแต่นำเฮาแท้นะ ในส่วนนี้ก็สิเฮ็ดให้กำลังใจเสีย มานี่เบิ่งผู้ที่เขาเป็นนำกัน เฮาเห็นผู้นั้นก็เป็น ผู้นี้ก็เป็นนะ เฮาก็กำลังใจนี่ก็มีขึ้นมานะ มีขึ้นมา บ่ได้โดดเดี่ยวซะ บ่ได้โดดเดี่ยวนะ มาเฮาก็เชื่อมเข้าสู่ธรรมะนะ ธรรมะเฮาก็ได้เฮ็ด ทานก็ได้ให้มาแล้ว ศีลก็ได้รักษาอยู่นะ ภาวนาก็ได้ฝึกหัดอยู่นะ ตามกำลังของเจ้าของนั่นล่ะนะ บาดนี้เฮาก็เพิ่งธรรมะนะ พระพุทธเจ้านะ เพิ่งทาน เพิ่งศีล เพิ่งการปฏิบัติ มากน้อยปานใดก็ได้ส่ำที่เจ้าของได้เฮ็ดนั่นล่ะ เฮ็ดไว้นั่นล่ะ เป็นที่เพิ่งนะ บาดเฮาก็จะค่อย ใจก็มีกำลังขึ้นมานะ มีกำลังขึ้นมานะ พอสุดท้ายแล้วก็ทุกคนก็จะต้องเป็นคือกันนะ บ่ว่าแต่พระ เห็นบ่ อาตมาก็ไปเผาหลวงตาแอ่งว่าหั่นนะ ช่วงวางวันที่ 26 บ่ 26 คันจำบ่ผิดวันที่ 26 นะ 26 งานพระเขาวันที่ 27 งานวัดถ้ำว่างั้นนะ หลวงตาเองนะ พระก็ตายคือกัน โยมก็ตายคือกันนะ เป็นเรื่องนะ ปกติธรรมดา ธรรมชาตินะ คันเฮาคิดได้แล้วนี่ วางได้บาดนี้ เฮาก็บ่ได้เป็นทุกข์นะ บ่ได้ทุกข์ บ่ได้ทุกข์จนเกินไปซะ ใช้คำว่าบ่ได้ทุกข์จนเกินไป บ่ได้ย้านนะ บ่ได้ย้าน ปล่อยวางให้ตามความเป็นจริงนะ บาดเฮาก็สิจะอยู่สบายนะ รักษาหายก็เอา รักษาบ่หายก็เอาคือเก่านะ เป็นเรื่องธรรมดานะ เชื่อธรรมะพระพุทธเจ้านะ เฮาจั่งค่อยสิสามารถปลงวางได้ คันปลงวางได้บาดนะ เวลาถึงคราวเวลามา เฮาก็สิบ่ทุกข์อิหยังมากมายนะ บ่ทุกข์ โอกาสในการที่จะเดินทางเชื่อมต่อไปสู่ภพภูมิเบื้องหน้านะ มันก็สิมีโอกาสไปสู่สุคติได้มากนะ สำคัญหม่องนี้ล่ะนะ หม่องนี้หม่องที่เฮารอยต่อในการจะเดินทางไปสู่โลกเบื้องหน้านะ ทุกคนก็ฮู้จักอยู่ว่านะ ว่าการสร้างดี สร้างบุญ ศีล แล้วก็การปฏิบัติธรรม การเฮ็ดดีมันสามารถจะไปสู่สวรรค์ได้นะ ใช้คำว่าสวรรค์ซะ บ่ได้ใช้คำว่านิพพานดอกเฮานะ ใช้คำว่าให้มันได้ไปสู่สวรรค์นี่ให้มันได้ซะก่อนนะ สวรรค์นี่หกชั้น จาตุม ดาวดึงส์ ยามา ดุสิต นิมมานารดี ปรินิมมิตวสวัสดีนะ เขาเอิ้นว่าเป็นสุคติ ตั้งเป้าไว้ พวกนี้สิไปสวรรค์ชั้นใดก็ว่า ฮะ คิดว่ากำลังส่งของเฮานะ ตัวนี้เฮาเทียบเคียงนะ มีความคิด ความคิดนะ มีความฝันก็แม่น ฝันไว้นะ ฝันไว้ สวรรค์หกชั้น ก็สิเว้าตามอันความปรารถนาของคนเนาะ ก็คิดว่าอยากไปสูงๆ แฮ่งดีนะ ไปสูงๆ ชั้นสูงๆ นี่อายุสิยืน อายุสิยืน แล้วก็สบาย สะอาดสบาย แล้วก็ประณีตกว่ากันนะ ชั้นจาตุมเป็นชั้นที่หนึ่ง ต่ำๆ นะ อายุก็บ่ยืนปานใดนะ บ่ยืนปานใด แต่ว่าคันเทียบเคียงกับอายุขัยของมนุษย์ของเฮานี่ก็ถือว่าไกลกันนะ 1 วันของเขาเจ้า สวรรค์ชั้นจาตุมนี่นะ 1 วันของสวรรค์ชั้นจาตุมเป็น 50 ปีของเมืองมนุษย์นะ ตัวนี้เทียบเคียงนะ ตามที่พระพุทธเจ้าเพิ่นกล่าวไว้ เทียบเคียงสวรรค์นะ จาตุม ดาวดึงส์ ดาวดึงส์นี่ก็ 100 ปีเมืองมนุษย์ เป็น 1 วันของเขาเจ้า ชั้นดาวดึงส์ ต่อไปมันก็เป็นเพิ่มไปอีก คูณขึ้นไปอีกนะ เป็น 200 ปีเมืองมนุษย์ เป็น 1 วันของเขาเจ้า ชั้นยามานะ คูณไปอีกก็เป็น 400 นะ 400 วัน 400 ปีนะ ของเมืองมนุษย์ เป็น 1 วันของชั้นนะ ยามา ต่อไปก็ดุสิตนะ ยามา ดุสิต นิมมานารดีนะ จาตุม ดาวดึงส์ ยามา ดุสิต นิมมานารดี ปรินิมมิตวสวัสดี สวรรค์แต่ละภพแต่ละชั้น แต่ว่าส่วนมากโยมธรรมดาเฮา มื้อนี้เว้าเรื่องสวรรค์ซะก่อนนะ สวรรค์นะ คนเฮาที่เฮาปฏิบัติธรรมจำศีลธรรมดานี่นะ ธรรมดา ใช้คำว่าธรรมดา ส่ำเฮานี่ธรรมดาแล้วนี่นะ พ่อบุญมี แม่แอมนะ ธรรมดานะ เบิ่งจากภาพภายนอกนะ คือว่าเป็นโยมจำศีลธรรมดา ปฏิบัติธรรมธรรมดา ส่วนมากสิไปชั้นดาวดึงส์นะ ดาวดึงส์กันนะ ดาวดึงส์กัน ตามข้อมูลนะ ข้อมูลตามนะ ที่ได้ศึกษา และก็ตามนะ ที่เห็นประสบการณ์จากคนที่ตายไป เขามาเว้านะ เรื่องราวต่างๆ ผ่านครูบาอาจารย์นะ หลายๆ องค์นะ พวกญาติโยมนะ เฮาปฏิบัติธรรมจำศีลธรรมดานี่นะ ส่วนมากสิไปดาวดึงส์นะ ดาวดึงส์กับจาตุมนะ จาตุมนะ แต่ว่าจาตุมมันก็บ่สูงนะ มันก็ต่ำนะ แต่ว่าก็สุดท้ายก็บ่สามารถจะเลือกได้ตามความปรารถนา ก็ได้ตามกำลังบุญที่ได้สะสมที่ได้สร้างไว้นะ ในขณะที่มีชีวิตอยู่เฮ็ดนั่นนะ เฮาก็ สุดท้ายก็เลือกบ่ได้นะ แต่ว่าคันมีความปรารถนาแล้วก็มีบุญ มีกำลังหนุนถึงพอ ความปรารถนาก็จะพอที่จะสำเร็จ คันปรารถนาซื่อๆ คันบุญบ่หลายก็ไปบ่ฮอดนะ ไปบ่ฮอด เว้าเรื่องธิดา ไอ้เทวดานะ ที่ได้ไปเกิดชั้นดาวดึงส์ ครั้งสมัยพระพุทธเจ้ายังมีชีวิตอยู่นะ นาง บ่แม่นนางดอก ตอนเป็นโยมนั่นเป็นผู้หญิงอยู่ แต่ว่าบาดนี้เวลาตายจากคน ไปเกิดเป็นเทพบุตรนะ เพิ่นใช้คำว่านะ โคปิกา โคปิกาเทพบุตรนะ ใช้คำว่าที่ชื่อลาวนั่นนะ ตั้งแต่เป็นคนนี่เขาเอิ้นว่านางโคปิกานะ แต่ว่าเวลาตายไปแล้วไปเกิดเป็นเทพบุตร เป็นผู้ชายได้บาดนะ บ่ได้เป็นผู้หญิงนะ เพราะว่าลาวปรารถนาสร้างบุญนะ ให้ได้ไปเกิดนะ เป็นเพศชายนะ ลาวบ่มัก บ่อยากเป็นเพศผู้หญิงซะนะ ในสมัยที่ลาวเกิดอยู่เมืองสาวัตถีนะ สาวัตถี เป็นคนธรรมดาเฮานี่แหละนะ แต่ว่าเป็นผู้หญิงนะ เป็นผู้หญิง เป็นคนหาเช้ากินค่ำธรรมดา ถ้าเทียบเคียงกับเฮาก็คือกรีดยางรับจ้างธรรมดา กรีดยาง หาเงินใช้ หาเงินสอย เป็นคนทำงานด้วยมือเลี้ยงชีพธรรมดานี่นะ บ่แม่นเศรษฐี บ่แม่นคนรวยอีหยัง บาดลาวก็บ่มัก บ่ชอบใจความเป็นผู้หญิงนะ ลาวอยากบวชซะ ใช้คำว่าจั่งซี้ก็แม่นนะ มีความปรารถนาอยากออกบวช อยากปฏิบัติธรรม แต่ว่าจำกัดด้วยความเป็นผู้หญิงนะ ก็เฮ็ดได้ส่ำผู้หญิงนะ ลาวก็อุปัฏฐากพระภิกษุสงฆ์นะ ใส่บาตรเป็นประจำนะ ที่ลาวจำได้มีอยู่สามคน สามรูป เป็นพระสงฆ์ที่ลาวอุปัฏฐากนะ เป็นประจำ บิณฑบาตกายหน้าบ้านหน้าเรือนลาว ลาวก็นิมนต์เข้าไปฉันข้าวอยู่ในบ้านนะ เป็นประจำ จนจำได้ จำได้ว่าภิกษุสงฆ์สามรูปนี่นะ ลาวอุปัฏฐากเป็นประจำ ลาวก็สร้างบุญนะ ไปเรื่อยๆ ให้ทาน รักษาศีลห้านะ รักษาศีลห้าเป็นประจำ ถึงคราวเวลาไปฟังธรรม ลาวก็ไปฟังธรรมนะ คือวันพระ วันเพ็ญ วันอุโบสถจั่งซี้นะ ลาวก็ไปฟังธรรมนะ ใส่บาตร รักษาศีลห้าเป็นประจำ อุปัฏฐากพระนะ เฮ็ดไปนะ แล้วก็ลาวก็มีความคิดนะ ปรารถนาอยากเป็นผู้ชายนะ อยู่ในใจของลาวนะ คือนิสัยความเป็นผู้หญิงนะ ลาวก็พยายามนะ บ่เฮ็ดนะ บ่เฮ็ด เฮ็ดจิตใจให้เป็นผู้ชาย ตัวนี้มีผลเด้นะ ตามพระพุทธเจ้าเพิ่นก็กล่าวไว้นะ เกี่ยวกับเรื่องความปรารถนาอยากเป็นผู้หญิงผู้ชายนะ แล้วก็ต้องเฮ็ดกระทำนำ บางคนเป็นผู้ชาย แต่ว่าทำจิตใจคือจั่งผู้หญิงนะ มีนิสัยคือผู้หญิง บาดนี้มันก็สิเปลี่ยนเพศไปเป็นผู้หญิงนะ ภพหน้าชาติหน้า เกิดเป็นสัตว์ก็เป็นสัตว์ตัวเมียนะ เกิดเป็นคนก็เป็นผู้หญิงนะ ชาติปัจจุบันนี่เป็นผู้ชายอยู่ แต่ว่าก็เฮ็ดจิตใจเป็นผู้หญิงนะ เป็นจั่งใดนะ ผู้หญิงก็หมายถึงว่านะ สร้างความเป็นใจน้อยนะ ใจน้อย ใจบ่หนัก ใจเบานะ นิสัยนะ มักน้อยอกน้อยใจนะ บ่มีความเป็นผู้ใหญ่นะ บ่มีความเป็นจิตใจ บ่มีความหนักแน่นซะ ใช้คำว่าจั่งซี้นะ สร้างนิสัยไปเป็นผู้หญิงจั่งซี้นะ แต่ว่าคันผู้หญิงบาดจะเป็นผู้ชายบาดนะ เขาก็สร้างจิตใจให้เป็นมีความสุขุมนะ แล้วก็จิตใจมีความหนักแน่น บ่หวั่นไหวต่อสิ่งใดง่ายๆ นั่นนะ สร้างนิสัยความเป็นผู้ชายนะ ใจมีความกล้าหาญนะ ในส่วนนี้ สร้างนิสัยไปนะ ในส่วนแล้วก็สร้างบุญด้วย สร้างบุญด้วย บาดนี้เวลาลาวตายไปนะ ตายไป ตายไปบาดก็ไปเกิดเป็นบริวาร เป็นเทพบุตร อยู่นำพระอินทร์นะ ท้าวสักกะเทวราช ชั้นดาวดึงส์ เขาใช้คำว่าเป็นบุตรนะ อยู่ในตามตำราเพิ่นว่า ใช้คำว่าเป็นบุตรของพระอินทร์ บุตรของท้าวสักกะเทวราช ไปเกิดขึ้นอยู่เทิงสวรรค์ชั้นดาวดึงส์ ก็มีวิมานเป็นเครื่องอยู่ของเจ้าของ เป็นหม่องอยู่ หอปราสาทราชวังต่างๆ นะ เป็นเครื่องอยู่ มียศมีบริวารหลายร้อย เพิ่นว่านะ หลายร้อย เป็นรองนะ คือมีองค์ท้าวสักกะเทวราชพระอินทร์เนี่ยเป็นหัวหน้านะ เป็นบุตรของไอ้ท้าวสักกะเทวราช บาดนี้ถึงคราวเวลา ฮอดวันพระมานะ วันพระวันเพ็ญมา 15 ค่ำนะ 15 ค่ำ พวกเทวดาก็ฟังธรรมคือกันเด้ เทวดาก็ฟังธรรม เขาสิมีธรรมสภา อยู่สวรรค์ชั้นดาวดึงส์ เขาเอิ้นว่าธรรมสภานะ ถึงคราวเวลาวันพระวันเพ็ญมา 15 ค่ำ ก็สิมีพระเถระที่เป็นพระอรหันต์ ที่เพิ่นได้อภิญญา บางครั้งเขาเจ้าเทวดาก็มานิมนต์ขึ้นไปแสดงธรรมให้เทวดาฟัง บางครั้งคันพระสงฆ์บ่มีผู้ขึ้นไป เขาก็ไปอัญเชิญเทพบุตรผู้ที่บำเพ็ญเป็นพระโพธิสัตว์ หรือว่าบำเพ็ญบารมี เคยบวช เคยปฏิบัติธรรม มีธรรมอยู่ในใจมากนะ พวกที่ไปเกิดชั้นดุสิตจั่งซี้นะ สมมุติให้ฟัง พวกไปเกิดชั้นดุสิตนี่ สิมีเทพบุตรที่เป็นผู้ที่บำเพ็ญบารมีเพื่อความเป็นพระพุทธเจ้า แล้วก็บำเพ็ญเป็นพระปัจเจกพุทธเจ้า แล้วก็บำเพ็ญเป็นสาวก ใช้คำว่าพวกบำเพ็ญบารมีซะ เพื่อบรรลุเป้าหมายอันใหญ่ ส่วนมากจะไปเกิดชั้นดุสิตนะ ชั้นนี้เป็นชั้นที่พวกบำเพ็ญบารมีสิไปเกิดเป็นเทวดาเทพบุตร พวกเหล่านั้นสิมีบารมีธรรม มีความรู้ ทรงภูมิธรรม นี่แหละ พวกท้าวสักกะก็สิส่งคน ส่งเทพบุตร ส่งลูกน้องลาวนั่น ไปนิมนต์ บ่ไปนิมนต์ดอก ไปเชิญนะ เชิญเทพบุตรลงมากล่าวธรรมสู่เทวดา ชั้นทั้งต่ำๆ ทั้งหลาย ชั้นจาตุมบ้าง ชั้นดาวดึงส์บ้างฟัง เพื่อว่าให้เกิดความรื่นเริงบันเทิงในธรรม เฮ็ดให้บ่ประมาทนะ ได้ฟังธรรมศีลละครั้ง 15 ค่ำเทื่อหนึ่งจั่งซี้นะ เขาก็รื่นเริงบันเทิงใจในธรรมนะ เพราะว่าพวกเทวดาที่เคยสะสมสร้างบารมีมานี่ก็ชอบในการฟังธรรมคือเฮานั่นแหละ ผู้ที่ปฏิบัติธรรมรักษาศีลอุโบสถ ก็มักไปงานบุญ ที่เขามีการปฏิบัติธรรม ไปฝึกธรรมะสวดมนต์ ไปฟังเทศน์ ไปนั่งสมาธิ นี่ มันก็มีนิสัย หรือว่าการสร้างนิสัยไปในขณะที่ยังบ่ทันตาย เป็นมนุษย์นี่ก็สร้างนิสัยไปแนวนี้นะ ก็มักในการฟังธรรม พวกเทวดาคือกัน ตายจากคนแล้วไปเกิดเป็นเทวดา นิสัยอันเก่านี่ก็ที่สร้าง เคยสร้างไว้ ก็มีความมักในธรรมะคือกันนะ ฮอดวันพระเขาเจ้าก็ไปฟังธรรม บัดกล่าวถึงว่า ถึงคราวที่ฮอดเวลาฟังธรรม โคปกะเทพบุตรนั่น ก็มาฟังธรรมนำกันกับท้าวสักกะและก็เทวดาหลายๆ คน บาดนี้พวกพระภิกษุสงฆ์สามรูปนั่น เพิ่นใช้คำว่าสามรูปนะ ที่เคยอุปัฏฐากนะ โยมผู้หญิงนี่ที่เป็นเทพบุตรน่ะ ในชาติที่เป็นคนน่ะ เคยอุปัฏฐากพระสงฆ์สามรูปนี่ บาดพระสงฆ์สามรูปนี่ก็ตาย ใช้คำว่ามรณภาพ ตาย ตายจากความเป็นคน และก็ตายจากความเป็นพระ ถึงวาระสิ้นอายุขัยก็ตายไป ตายแล้วบาดนี้ บ่ได้ไปเกิดสูงเด้ ไปเกิดสวรรค์ชั้นดาวดึงส์นะ มันสิกลับกันเด้บาด อยากยำบักอันนี้ก่อน ฮ้อน เก็บเอาฮ้อนนั่น โกปิโก้มามื้อเช้า เขาเจ้าเอามาใส่บาตร โอ้ ใส่อยู่ในอันพาข้าว เอามาแต่ยำแทนกาแฟ เว้าเรื่องเทวดาก่อน ว่าสิเว้าอันวันวิสาขะ หมายถึงว่าอันภิกษุสามรูปนี่ตาย ตายเนี่ยไปเกิดชั้นสวรรค์ชั้นจาตุม ชั้นต่ำๆ เฮานี่แหละ ชั้นอยู่กับคนนี่แหละ พื้นแหน่ กกไม้แหน่ อยู่นำอากาศแหน่นะ เขาเอิ้นว่าภพภูมิของพวกสวรรค์ชั้นจาตุม บาดนี้ไปเกิดอยู่ในเผ่านะ ในเหล่า ในเผ่า เผ่าของพวกคนธรรพ์นะ คนธรรพ์ จาตุมสิมีอยู่สี่เหล่า เหล่าพญานาค เหล่าครุฑ เหล่ายักษ์ แล้วก็เหล่าคนธรรพ์นะ มีสี่เหล่า สวรรค์ชั้นนี่สี่เหล่า ภิกษุสามรูปไปเกิดอยู่ในเผ่าของคนธรรพ์ คนธรรพ์นี่สิเป็นพวกมักขับร้องดนตรีนะ ตีกลอง เล่นพิณนะ สวรรค์ชั้นนี่มีความชำนาญนะ เผ่านี่มีความชำนาญในการเล่นดนตรี เผ่านี่นะ เวลามีงานหรือว่าเวลามีงานสังสรรค์ต่างๆ นำสวรรค์ชั้นดาวดึงส์ พวกเทวดานี่ เหล่านี่จะเป็นผู้ที่ไปขับร้อง ขับร้อง ส่ำวงหมอลำนะ คือวงหมอลำมีเป็นชุด ผู้ร้องก็มี ผู้ตีดนตรีก็มีนะ ขับร้อง ขับกล่อมต่างๆ เห็นบ่ที่เฮา ผู้ใดเคยไปนำภูนำเขานำป่า ได้ยินเสียงเขาเจ้าฟ้อนรำตีกลอง พวกบังบดนะ ยกตัวอย่างก็คือพวกบังบด ตัวนี้ได้ยินคนเว้า แล้วก็ได้ยินครูบาอาจารย์ก็เว้าหลายอยู่นะ พวกที่ไปปฏิบัติภาวนา คันพระเนี่ยก็คือไปภาวนาอยู่นำตีนเขา นำป่านำหน้าผาต่างๆ กลางคืนมาได้ยินเสียงคนตีกลองนะ ร้องเพลงนะ เสียงร้องเพลง เสียงตีกลองดีดพิณนะ คือจั่งมีงานมีการ นั่นล่ะ พวกเทวดาชั้นนี่ ชั้นจาตุม พวกบังบดนะ เขาเจ้าเล่นดนตรีกันนะ เป็นการเสวยความสุขจากบุญวาสนาของเขาเจ้า พวกหมู่นี้ แล้วก็ถึงคราวพระอินทร์ สวรรค์ชั้นดาวดึงส์มีงาน เขาเจ้าก็สิใช้พวกนี่แหละ สวรรค์ชั้นจาตุม พวกคนธรรพ์นี่ ไปดีดสีตีเป่า ขับกล่อม ให้ความบันเทิงรื่นเริงแก่เทวดาที่มีอำนาจวาสนา หรือว่ามีศักดิ์สูงใหญ่กว่า พวกหมู่นี้ก็ไปนะ ไปรับใช้ เขาเจ้าก็ม่วนเนี่ย เขาเจ้าก็ม่วนในอันหน้าที่ของเขาเจ้านะ ตามวาสนา ตามบุญของเขาเจ้าที่เคยสร้างไว้ บาดนี้พวกภิกษุสงฆ์ทั้งสามรูปนี่ตายไป ก็ไปเกิดในเผ่านี่นะ เผ่านี่เป็นคนธรรพ์ มีความสนุกพอใจในการขับสีตีเป่า ร้องรำทำเพลง ตบไม้ตบมือนะ นี่ กลับกัน โยมว่า โยมผู้คอยอุปัฏฐากพระสงฆ์สมัยที่ยังมีชีวิตอยู่ เป็นโยมนำกัน เป็นคนนำกัน ผู้หนึ่งเป็นพระ ผู้หนึ่งเป็นโยมผู้หญิง อุบาสิกา อุปัฏฐากพระ จะไปเกิดสูงกว่าพระ บาดนี้ภิกษุสงฆ์นี่ จะไปเกิดในภพภูมิที่ต่ำกว่าโยม บาดกลับกัน แต่กี้นี่โยมไหว้พระ อุปถัมภ์อุปัฏฐากสารพัดอย่าง ใส่ข้าวหยาดน้ำให้กิน มีน้ำปานะก็ถวาย กราบไหว้ นิมนต์เจ้าข้า นิมนต์เจ้าคุณ พระคุณเจ้า บาดเวลาเพิ่นตายไปน่ะ ไปเกิดเอาบุญที่เคยสร้างไว้ โยมไปเกิดสูงกว่าพระ นี่เป็นเรื่องที่มีพระพุทธเจ้ากล่าวไว้ เกี่ยวกับเรื่องการเกิดการตายนะ บ่แน่นอน บางครั้งเฮาก็เห็นเฉพาะภาพลักษณ์นะ กิริยาภายนอก บางครั้งบุญก็บ่สู้โยม เว้าพระนั่นว่า โยมก็อย่าคิดว่าจะไปเกิดได้ต่ำกว่าพระ บางครั้งมันก็บ่แน่นอนบ่นะ ความบ่แน่นอน จั่งว่าเว้าเกี่ยวกับเรื่องสวรรค์ บาดนี้ พอมาประชุมกันอยู่ที่ธรรมสภา โคปิกะที่เป็นผู้หญิงสมัยตั้งแต่เป็นไอ้โยมอุปัฏฐาก ชื่อโคปิกะเทพบุตร มานี่เป็นโคปิกะเทพบุตร แล้วก็พวกภิกษุสงฆ์ที่เคยเป็นพระนั่น เป็นเทพบุตร ชั้นจาตุมคนธรรพ์ ก็ไปร่วมในการที่จะดีดสีตีเป่าม่วนในวงหั้นอยู่นะ บาดนี้ลาวก็จำได้ บาดนี้เหตุที่เกิดขึ้นมาเนี่ย เพราะว่านะ จำได้ จำได้ว่า โอ้ เทวดาคนธรรพ์เหล่านี้ สมัยตั้งแต่ที่ใช้ชาติเป็นมนุษย์นี่ เฮาเคยอุปัฏฐาก อุปถัมภ์ ถวายข้าวน้ำโภชนะอาหารอย่างปราณีตตามกำลังของเฮา แล้วก็เหล่าภิกษุสงฆ์เหล่านี้ คือเทพบุตร เทวดาเหล่านี้ คนธรรพ์เหล่านี้ ได้บวชในศาสนาพระพุทธเจ้า ศาสนาอันประเสริฐ แล้วก็ได้ปฏิบัติธรรม ธรรมอันเป็นของยิ่ง ของประเสริฐ แต่ว่าบัดตายไปแล้วบาดนี้ เป็นจั่งใดคือได้มาถือเอาภพภูมิของสวรรค์ที่ต่ำกว่าเฮานะ ความหมายคือว่านี่ ได้บวชปานนั้น ได้ปฏิบัติธรรมปานนั้น ควรที่จะได้ไปเกิดชั้นสูงๆ นะ อย่างขี้ฮ้ายก็ดาวดึงส์ หรือบ่ก็ยามาดุสิต นิมมานรดี ปรนิมมิตวสวัสดี ขึ้นสูงๆ นั่น จั่งค่อยสิสมควร การจะบวชได้ประพฤติธรรม แต่ว่ามาเกิดเป็นเทวดาชั้นต่ำๆ เป็นคนธรรพ์จั่งซี้ บ่สมควรเลยนะ ลาวเว้าให้พวกเทวดาทั้งสามคนนี่เกิดความอับอาย ลาวย่างเข้าไปหาเลย เหาะเข้าไปหา แล้วก็เว้าต่อหน้า ให้พวกเทวดาทั้งสามคนนี่เกิดความสลดใจ เกิดความอับอาย เกิดมีสติก็ว่าได้นะ เป็นหยังคือมาเกิดเป็นเทวดาชั้นต่ำๆ บ่คู่ควรเลย ได้บวชอย่างดี ได้ปฏิบัติธรรมอย่างดี เป็นหยังคือมาเกิดเป็นเทวดาชั้นต่ำๆ จั่งซี้ เฮาเป็นผู้ที่อุปัฏฐากนะ พวกท่านอย่างดี โดยข้าวน้ำโภชนะอาหาร เป็นผู้หญิง เฮาตายเฮายังได้ไปเกิดเป็นเทพบุตร เป็นลูกของอันท้าวสักกะ มียศใหญ่บริวารตั้งมากมาย นี่ลาวเว้าจั่งซี้นะ ให้พวกเทวดาเหล่าอื่นที่อยู่นำกันได้ฟังนะ พวกเทวดาที่เป็นภิกษุสงฆ์นั่นนะ ชาติก่อนนี่ ได้ยินได้ฟังจั่งนั้นก็เกิดสติระลึกได้นะ ระลึกชาติได้ว่า โอ้ สมัยแต่กี้เฮาเคยบวชในศาสนาพระพุทธเจ้า แล้วก็ได้ประพฤติพรหมจรรย์ ปฏิบัติธรรมอันประเสริฐนะ ตอนนี้ได้มาเกิดถือเอาเทวดาชั้นต่ำๆ จั่งซี้นะ มาพอใจเกี่ยวกับเรื่องกามนะ สวรรค์ชั้นต่ำๆ จั่งซี้นะ บ่สมควรเลยนะ เกิดสติระลึกได้บาด ระลึกได้ว่าเจ้าของเคยเป็นพระ เคยปฏิบัติธรรม บาดนี้จิตใจก็ระลึกได้ข้อปฏิบัติที่เคยปฏิบัติ เคยฝึกสติ ฝึกสมาธิ ฝึกปัญญา บาดนี้ก็ระลึกได้ ระลึกได้บาดจิตใจก็เกิดความสงบตั้งมั่นขึ้นมาในขณะนั้นเลยนะ มีสติระลึกได้ ระลึกได้ถึงธรรมะคำสอนของพระพุทธเจ้า ในขณะที่เป็นเทวดานั่นแหละ ระลึกได้ เพราะนางนะ เพราะโคปิกะเทพบุตรนั่นเตือน ก็สามารถพิจารณาธรรมในขณะนั้น บาดนี้ก็ได้สมาธินะ ระลึกถึงฌานนะ ระลึกถึงวิธีการฝึกสติ ระลึกถึงฌาน นี่วิธีการกำหนดกรรมฐานให้เกิดสมาธิตั้งมั่น ก็รู้ถึงอารมณ์ของฌาน ของสมาธิ มันก็เปลี่ยนจากภพภูมิได้เป็นคนธรรพ์นะ เป็นบางบทนะ สององค์นี่เปลี่ยนได้นะ ไปเกิดอยู่เทิงพรหมโลกไป จุติใหม่ ตายจากความเป็นเทวดาชั้นต่ำๆ ในขณะนั้นเลย สติระลึกได้เนี่ยก็ปฏิบัติธรรม เข้าฌานได้ในขณะนั้นเลยนะ ระลึกถึงอารมณ์ของฌาน วิธีการปฏิบัติเข้าฌานนะ แต่ว่าคันมีบุญหลายก็คงที่จะบรรลุธรรมเป็นโสดาบันได้ สกทาคา อรหันต์ได้ แต่ว่านี่บารมีบ่ทันถึงขนาดว่าจะได้บรรลุธรรม ได้เพียงแค่ฌาน อารมณ์ของฌานเข้าใจแล้วก็รู้ถึง ก็เปลี่ยนจากในขณะนั้นน่ะ ไปเกิดอยู่เทิงพรหมโลกทันที วับไปเลย แต่ว่าบาดนี้ เทวดาองค์หนึ่งที่เป็นพระ ใจบ่ตั้งมั่น ระลึกบ่ชัดเจน ก็บ่สามารถไปเกิดภพพรหมโลกได้ ก็อยู่หม่องเก่านะ เพราะว่าวาสนาลาวอาจจะน้อยก็บ่จักนะ หรือว่าอาจสิจะนะ สติบ่แก่กล้าก็บ่จัก บ่สามารถเปลี่ยนจากภพภูมิที่เป็นคนธรรพ์นะ บังบดนั้นได้นะ ก็อยู่หม่องนั้นคือเก่า หรือบ่ก็มีความติดในกาม พอใจในการเป็นอยู่ของเจ้าของอยู่นะ ก็เลยบ่สามารถที่จะเปลี่ยนภพภูมิได้ นี่เว้าหมายถึงว่านะ การเกิดนะ การเกิดแล้วก็การตายไปเลยนะ ในส่วนนี้ ใช้คำว่าบ่แน่นอนนะ บ่แน่นอน แต่ว่ามีเคล็ดอันหนึ่งที่เว้าให้ฟัง เคล็ดก็หมายถึงว่าเทิงเทวดา แล้วก็เทิงผี ผีนี่หมายถึงว่าเป็นเปรตก็ได้ เป็นสัมภเวสี หรือแม้แต่พวกที่ตกนรก อยู่ในภพภูมิต่างๆ ขุมต่างๆ นะ สิเป็นอันเดียวกันเบิดนะ ที่ว่าการตายจากคนไปแล้วเนี่ย ความจำ จำได้หมายรู้ ว่าเจ้าของเคยเฮ็ดบุญนะ เคยเฮ็ดบุญแบบใด ระลึกถึงนะ ถึงบุญ ระลึกบ่ได้ จำความเก่าบ่ได้นะ มันสิหลงใส่กรรมอยู่ในปัจจุบันนั่นเลยนะ เห็นบ่ที่ว่าไปพ้อผีนะ พวกที่ตายแล้วฟื้น ใช้คำว่าพวกที่ตายแล้วฟื้นซะ ตายจากโลกความเป็นมนุษย์นี่ ตายไปแล้ว บาดนี้ก็ไปย่างไปนำพวกคนวิญญาณนะ หลายๆ คนเพิ่นว่านะ ผู้หนึ่งก็คือพ่อเฒ่านี่ อยู่บ้านซ้ำอะ ผู้หนึ่งนะ ลาวกลับมาหาลูกสาวลาว ตายขาดจากอัตภาพความเป็นคนนี่ บาดนี้ก็สิไปเห็นหมู่คนทั้งหลายนะ ใช้คำว่าคนทั้งหลาย เป็นผีทั้งหลายก็ได้ วิญญาณทั้งหลาย เป็นพัน เป็นหมื่น ย่างไปทางเดียวกัน บ่เว้าบ่จากัน ต่างคนก็ต่างย่างไปนะ ย่างไปเรื่อยๆ ย่างไผย่างมันไป บ่คุยกันเด้ บ่ได้โบกเบก คือจั่งเฮา อั่น พากันไปเมืองลาวว่าหั่นนี่เด้ เห็นบ่ ว่าหั่นเฮาไปเมืองลาว เฮาก็ยังมีสติ มีสัญญาต่างๆ จำได้หมายรู้ ก็คุยกันเรื่องราวต่างๆ เนี่ยคือปกติคนสิเป็นแนวนี้นะ คือมีขันธ์ห้าครบสมบูรณ์นะ สามารถรู้ระลึกถึงต่างๆ นะ ได้ก็มาเว้ากัน สามารถปฏิบัติธรรมให้เกิดเป็นอรหันต์ก็ได้ โสดาก็ได้ นี่คือปกติคนที่มีนะ ความพร้อมในการที่จะรู้ดีรู้ชั่ว สร้างดีก็ได้ สร้างชั่วก็ได้ สร้างความเข้าไปถึงสมาธิปัญญาก็ได้ รักษาศีลก็ได้ ให้ทานก็ให้ได้ นี่คือความเป็นคนที่เป็นแนวนี้นะ เห็นกันแล้วก็รู้จัก จำได้ แต่ว่าบาดคันตายจากความเป็นคนนี่ปั๊บ เป็นเทวดาก็ดี เป็นผีก็ดี ความจำที่จำได้ต่างๆ มันสิเมิดกึบไปเลยนี่นะ คือจั่งบ่รู้จักว่าเจ้าของมาจากไส สิไปไสนะ จั่งว่าเห็นบ่ที่ว่ามันมีพวกอันผีเฝ้าสมบัติต่างๆ ย่างอยู่หั่นละ เฝ้าอยู่หั่นละ เจดีย์ที่เฮ็ดบ่แล้วนะ เห็นบ่ หลวงปู่มั่นก็เคยเว้านะ เอื้อยกับน้อง เอื้อยกับน้องชาย พะวงนะ พะวงต่อการสร้างเจดีย์ คันภาษาบ้านเฮาก็คือเอาคู่มื้อซะ สร้างศาลาบ่ทันแล้วนะ เป็นโยม ใช้คำว่าเป็นโยม เป็นพระก็คือกันนั่นละ อันเดียวกันนะ แต่ว่าตัวนี้ใช้คำว่าเป็นโยมนะ เป็นโยม เป็นเจ้าภาพสร้างศาลา สร้างวัดบ่ทันแล้ว ตายก่อนนะ ตายแล้วบาดนี้ก็บ่ได้ไป อัน ใจมันมีความเป็นห่วงนั่นนะ เป็นห่วง มีความพะวงต่อสิ่งที่เฮ็ดบ่ทันแล้ว ก็ย่างวนอยู่หั่นแหละ เป็น 500 ปี ญาติพี่น้องตายเบิดแล้วนะ เพิ่นนั่นยังพะวงอยู่หั่น เป็นผีนั่น เป็นสัมภเวสี อ้อมอยู่กับเจดีย์อยู่หั่น ย่างอยู่หั่นน่ะนะ วนอยู่หั่น เพราะมีความเป็นห่วง บุญก็บ่ระลึกถึง ระลึกบ่ได้นะ คือจั่งอัน อีหยังนะ ใช้คำว่าคือจั่งบ่มีจิตใจนะ บ่มีความจำอีหยังเลยนะ การตายเป็นผีไปแล้วนะ ระลึกถึงว่าสิจะไปไสมาไสนี่บ่ได้เลยนะ มันอาศัยการใช้กรรมช่วงก่อนจะตายนี่เป็นตัวครอบงำไว้ เฮ็ดให้เป็นไปซะนะ กลับไปสู่อันนี้นะ ที่ว่าวิญญาณเดินไปนะ เดินไปตามทางนะ ไปสู่หม่องตัดสินว่าเจ้าของน่ะจะไปไสมาไสนะ ย่างไป คนเป็นพันเป็นหมื่น ย่างไปบ่เว้ากัน บ่มีหมาเห่าเด้ ย่างไป สภาพบรรยากาศก็ครึ้มๆ จักหน่อย มืดๆ เขาว่าเด้ ครึ้มๆ จักหน่อยนะ ย่างไป สลัวๆ นะ ใช้คำว่าสลัวๆ บ่ได้แจ้งคือตะเว็นเด้ ต่างคนต่างไป ย่างไป ย่างไปหม่องสถานที่ที่เจ้าของจะไปสู่ภพภูมิต่อไป จะไปเกิดไปหยังนะ ต้องไปถูกตัดสินซะก่อนนะ ถูกตัดสินหม่องเขาเจ้าสิให้ผ่านด่านไปแต่ละหม่องแต่ละบ่อน เพราะว่ากรรมแต่ละคนบ่คือกัน บางคนสร้างกรรมไว้หนัก กรรมดีกรรมชั่ว ตายแล้วก็ไปผุดไปเกิดขึ้นเลย ภพภูมิหม่องเจ้าของจะไปเกิด บางวิญญาณบางคนสร้างกรรมไว้บ่หลาย กรรมดีก็บ่หลาย กรรมชั่วก็บ่หลาย ตายแล้วบาดจะต้องเดินทางไปสู่สถานที่ที่เขาเจ้าไปรวมกันซะก่อนนะ เขาก็สิตัดสิน นี่แหละหมายถึงว่าบ่มีความคิดเป็นของเจ้าของนะ ฮู้แต่ว่าจะย่างไปซื่อๆ คือจั่งบ่มีจิตใจนี่นะ ย่างไปซื่อๆ จั่งซี้ ย่างไป บ่เว้าบ่จากันนะ นี่แหละหมายถึงว่าเคล็ด จับหลักได้อันหนึ่งคือว่าคันตายจากคนไปแล้ว เป็นเทวดาคือกัน เทวดานี่ก็ไปหลงอยู่ในความสุขนะ ลืมว่าเจ้าของมาจากไสนะ เคยปฏิบัติธรรม เคยรักษาศีลอันใดมา คันระลึกได้มันก็บ่แม่นนั่น บ่แม่นภพภูมิที่ละเอียด ภพภูมิที่ไปเสวยกรรมนะ ภพภูมิมนุษย์ของเฮานี่ เป็นภพภูมิที่รับกรรม รับกรรมที่เคยสร้างมาแต่ภพก่อนชาติก่อนเคิ่งหนึ่ง แล้วก็สามารถสร้างกรรมใหม่ได้เคิ่งหนึ่งนะ เป็นหม่องที่รับกรรมแล้วก็สร้างกรรมใหม่ สร้างชีวิต สร้างฐานชีวิตเจ้าของได้ทั้งดีทั้งชั่วนะ ภพภูมิคนเป็นมนุษย์นี่นะ บางคนเคยสร้างบาปสร้างกรรม หรือว่าเคยผิดศีลมา ก็มีความทุกข์ในการใช้ชีวิตอยู่นะ ทุกข์แล่นตำ ทุกข์เพราะโรคเพราะภัย ทุกข์เพราะว่าถืกเขาเจ้าลักสิ่งลักของ หาอยู่หากินได้มีเงินขึ้นมาแหน่ เก็บได้แหน่จักหน่อยนะ ก็สิจะสร้างเนื้อสร้างตัว มีครอบมีครัวที่คือผู้อื่นเขาเจ้า แต่ว่าก็มีเหตุให้จะต้องไฟไหม้ ไหม้เฮือน หรือบ่ก็รถตำกันนะ เสียทรัพย์สินเงินทองต่างๆ ไปโดยที่เปล่าประโยชน์นะ ฉิบหายก็ได้ เสียทรัพย์ไปด้วยความฉิบหาย ถืกไฟไหม้ ถืกโจรลักโจรปล้น สารพัดอย่างนะ นี่เพราะว่าเฮ็ดผิดศีลนะ มาการก่อน ภพก่อน ชาติก่อน ภพใดก็บ่จักละนะ พระพุทธเจ้าเพิ่นว่าเคยสร้างกรรมไว้ กรรมจะค่อยให้ผลนะ บางคนก็มีครอบมีครัว มีเมียก็ถืกแต่เมียตั๋วนะ เมียนอกใจอยู่หั่น เมียผู้เฒ่าเขาเจ้าก็ตั๋วคือเก่า เอาเมียเด็กน้อย เมียเด็กน้อยก็ตั๋วคือเก่านะ นั่นเพราะว่าการผิดศีลข้อที่สาม บางคนก็ถืกแต่เขาเจ้าตั๋วนะ คบกับผู้ใดก็คือว่าผู้นี้คือสิเป็นคนดี ก็ไปคบกับเขาเจ้า ไปมาเขาเจ้าก็ตั๋วคือเก่านะ เขาบ่จริงใจ บ่จริงใจนำ เขาเจ้าก็เว้าตั๋วพาไปสู่ความเสื่อมจั่งซี้นะ เว้าอิหยังเขาเจ้าเว้าคือ เว้าคือ มันแฮ่งบ่คือ บ่แม่นนะ ตั๋วเอาเงินนำเฮา ตั๋วพาเฮาไปถืกตำรวจจับ ตั๋วเฮาไปลักของจั่งซี้นะ สารพัดอย่างนะ เพราะว่าเคยสร้างบาปสร้างกรรมในส่วนที่บ่ดีนะ ในส่วนนี้สมมุติให้ฟัง ในส่วนที่เป็นเกี่ยวกับเรื่องเกิดขึ้นมาใช้กรรม บางคนสร้างกรรมดีมา บาปบ่ค่อยได้สร้างปานใด สร้างแต่กรรมดีมา ชาติก่อนเคยปฏิบัติธรรมรักษาศีลให้ทานมา เกิดชาติปัจจุบันนี่ก็ อันของบ่เป็นตาได้ก็ได้ ของบ่เป็นตามีก็มี จั่งซี้นะ ทั้งๆ ที่บ่ได้มีความเจตนาที่จะต้องการ เขาเจ้าก็เอามายัดให้จั่งซี้นะ ยัดให้ เห็นบ่ ที่พวกบางคนนี่นะ ใช้ชีวิตอยู่เป็นคนธรรมดาเฮานี่ละ เป็นคนทำมาหากินธรรมดาเฮาน่ะ บ่ได้รวยอิหยัง ไปมานี่ย่างไปซื้อของนำตลาด เขาเจ้าก็ยัดลอตเตอรี่ให้ ใบสองใบ คู่สองคู่นะ ยัดให้ เอาไป เอาไป ซื้อให้ข้อยแหน่ จั่งซี้นะ นะ ด้วยความที่เป็นคนลิโตนคน จิตใจดี สงสารผู้อื่น เห็นเขาเจ้าเป็นตาลิโตน เอา ซื้อ ซื้อก็ซื้อ ลิโตนเขา พอให้เขาเมือนะ เขาเจ้ามาขายของก็สิเมื่อยก็สิฮ้อนเลยนะ เจ้าของไปซื้อกับข้าวไปจ่ายตลาดจั่งซี้นะ ก็ซื้อลอตเตอรี่นำเขา คู่หนึ่งสองคู่ก็ว่าไป บาดนี้มาถืกกลับมาแล้ว เวลาถึงคราวเวลาเลขออก วันที่ 1 วันที่ 16 จั่งซี้นะ ต้นเดือนแล้วก็กลางเดือน เลขออกมามันไปถืกกับที่เจ้าของได้มาพอดีนี่ บ่ได้ซื้อหลายเด้ บ่คือโยมต้อยเด้ โยมต้อยเหมาเทื่อละเป็นหลายพัน เท่าใด 2,000 3,000 คันคนบุญบ่มีนะ หรือว่าบุญบ่ถืกลอตเตอรี่รางวัลที่ 1 มันก็บ่ถืก บาดนี้คนมีบุญมาแต่กาลก่อนนะ เห็นบ่ ที่เฮาว่า ปุพเพจกตปุญญตา ความสั่งสมบุญมาแต่กาลก่อนนะ บุญไผบุญมัน กรรมไผกรรมมันนะ ถืกลอตเตอรี่รางวัลที่ 1 นะ สามารถได้เงินมาโดยที่บ่ได้เจตนา บ่ได้หวัง บ่ได้ต้องการนะ ทีแรกบ่ได้ต้องการนะ ได้มาแบบเป็นลาภลอย ได้ 6 ล้าน 12 ล้าน บางครั้งก็ได้เป็นร้อยล้านก็มีนะ นี่สำหรับผู้ที่เคยสร้างกรรมดีไว้ หมายถึงว่าการสร้างกรรมนะ เฮามาใช้กรรมมารับกรรมในส่วนนี้นะ ผู้ใดสร้างดีไว้ก็แต่กาลก่อน ก็มีความสุขหลายกว่าความทุกข์ คันผู้ใดสร้างบาปสร้างกรรมไว้หลาย ก็มีความทุกข์หลายกว่าความสุขจั่งซี้นะ นะ ผลกระทบจากกรรมให้ผล บาดนี้ปัจจุบันนี่ การใช้ชีวิตอยู่ของแต่ละคน เลือกเอาว่าจะเฮ็ดจั่งใดกับอนาคตของเจ้าของนะ ในส่วนนี้เป็นการสร้างกรรมไปสู่ภพภูมิหน้า สร้างกรรมไปสู่มื้ออื่น มื้อฮือ มื้อต่อๆไป ปีหน้า ปีฮือไปนะ ในปัจจุบันนี่แหละ เป็นการสร้างกรรมไปสู่มื้อใหม่ ปีใหม่ ภพใหม่นะ ส่วนที่ได้รับผลนี่ก็รับไป ก็ยอมรับไปนะ ยอมรับไปส่ำพ่อนิดนี่แหละนะ อายุบ่ทันหลายนะ ใช้คำว่าบ่ทันหลายสำหรับความคิดว่าอยากไปมันฮอดจัก 100 ปี ก็คือบ่ทันหลาย คันคิดแนวนี้นะ คันคิดว่า ห้วย เด็กน้อยมันตายตั้งแต่ปู๊น 10 ปี 20 ปีมันตายแล้ว กูได้หลายกว่ามันตั๊ว สิคิดจั่งซี้นะ เฮาก็อายุยืนจั่งซี้นะ ความหมายนะ แล้วแต่ความคิดเด้นะ ความคิด คิดให้สบายใจก็สบายใจ คิดให้เกิดความทุกข์ก็ความทุกข์ก็มีคือกันนะ ก็เจ้าของจะคิดนะ คืออาตมาว่าว่านี่นะ ว่าเทียบเคียงกับป่วย การเกิดความรู้สึกน้อยเนื้อต่ำใจนะ รู้สึกว่าโดดเดี่ยว เดียวดายนะ ในส่วนนี้ก็คิดไปเทียบเคียงถึงว่าหมู่เฮา สหายเฮา คนบ้านเดียวกัน หรือว่าคนต่างบ้านก็ตามซ่างที่เฮารู้จัก เขาก็ป่วย เขายังตายไปก่อนเฮาจั่งซี้นะ นะ คิดถึง คืออาตมาเว้าหมายถึงว่าคิดถึงโยมปู่ แม่เทืองเจมส์นะ ลาวแฮ่งอายุบ่ทันหลาย 48 49 ปีนะ ลูกก็บ่ทัน ตอนนั้นลูกบ่ทันเรียนจบซ้ำนะ จะต้องพลัดพรากจากครอบครัว คือตายไปนะ ตายไป เฮาคิดไปแนวนี้ปั๊บ โอ้ นะ ลาวก็ยังมีลูก มีภาระหลายจั่งซี้นะ แต่ว่าลาวก็ตายไปก่อนวัยอันควร บาดพ่อนิดอายุ 60 แล้วบ่ ฮะ 60 พอดี นั่นติล่ะ เฮามาคิดแนวนี้ โอ้ ลาวแฮ่งบ่ทันท่อเฮาตั๊วนี่นะ ลาวแฮ่งเป็นผู้หญิงนะ ลูกบ่ทันเรียนจบซ้ำ ลาวก็ตายไปนะ เป็นโรคเป็นภัยคือกัน เฮาคิดแนวนี้ เฮาแฮ่งได้ เฮาอายุหลายกว่าเฮานะ เฮาอายุหลายกว่าลาวนะ เฮาคิดแนวนี้ เฮาก็สิมีความพอใจว่าเจ้าของได้อายุหลายแล้วนะ แม่นไปเฮาก็สามารถปล่อยวางนะ ปล่อยวางได้ง่ายนะ ปล่อยวางได้ง่าย ถ้าเทียบเคียงเขาเอิ้นว่าหาอุบาย อุบายในการมาสอนเจ้าของนะ ทุกอารมณ์ของเฮาทุกคนนะ มันบ่ได้ฉลาดเบิดทุกคนดอกนะ ความฉลาดนั่นสิเกิดขึ้นเป็นบางครั้งเท่านั้น บ่ว่าแต่โยม บ่ว่าแต่พระเด้นะ คนที่ปฏิบัติธรรม หรือว่าบ่ปฏิบัติธรรมก็ซ่าง บ่ฉลาดนะ ทุกครั้งนะ เฮาก็คิด เห็นบ่ พระพุทธเจ้าเพิ่นบอกว่าหาอุบายสอนเจ้าของนะ ในอารมณ์แต่ละอย่างแต่ละขณะนะ แต่ว่าต้องมีข้อมูลคือการศึกษาธรรมะคำสอนจากพระพุทธเจ้าว่า อารมณ์ตัวนี้มันดีบ่ หรือว่าอารมณ์ตัวนี้มันบ่ดี คันอารมณ์ใดมันบ่ดี เฮาก็หาอุบายในการจะพลิกจิตออกไปจากอารมณ์ที่บ่ดีนะ คันอารมณ์ใดที่มันดีอยู่แล้ว เฮาก็สอนมันให้ส่งเสริมมันนะ ส่ำเฮาขี้คร้านซะ เฮาขี้คร้านบ่อยากมานั่งสมาธินะ คือจั่งตี 3 เนาะ สมมุติให้ฟัง เว้าง่ายๆ เทียบเคียงกับอารมณ์อันอื่นก็อันเดียวกัน อุบายพระพุทธเจ้าเพิ่นก็สอนนะ เกิดความขี้เกียจขี้คร้านมานี่ ก็พิจารณาถึงความตายนะ คันเฮาสิมาคาขี้คร้านอยู่นี้นะ เฮาสิบ่ได้ปฏิบัติธรรมนะ ตายไปแล้วก็สิบ่มีบุญ คิดแนวนี้ปั๊บ มันก็มีกำลังใจขึ้นมา เอ้า ไปนั่งสมาธิตี 3 หิวนอนแหน่ก็อดเอา บ่ตายดอกซี้นะ เพื่อเอาบุญ มันก็มีกำลังใจในการมานะ นี่เป็นอุบายในการสอนเจ้าของ ให้ผู้อื่นมาสอนนี่ เฮานี่มันก็บ่ได้แล้ว ต้องสอนเจ้าของนะ เรียนรู้ธรรมะจากพระพุทธเจ้า จากการได้ฟังเทศน์บ้าง จากการได้ศึกษาจากตำราบ้าง ข้อมูลต่างๆ นะ เอามาเป็นอุบายในการปฏิบัติก้าวหน้าของเจ้าของ คันอยากไปสู่นะ คุณธรรมที่สูงขึ้นไป นี่ การหาอุบายมานะ บาดเวลาถึงคราวเวลาเจ็บไข้ได้ป่วย คืออาตมาว่านี่แหละ เฮาก็หาอุบายมาสอนเจ้าของ ถึงคราวเวลาน้อยเนื้อต่ำใจ จนมุมเศร้าหมองนี่ก็หาอุบายมาสอนเจ้าของมัน ใจสิมีกำลังขึ้นมา ในเมื่อใจมีกำลังขึ้นมา ใจมันก็สิจะมีบุญขึ้นมานะ บาดเฮาก็สามารถจะคิดอันใดก็นะ โจ่งแจ้งนะ จิตใจมีความเป็นอุเบกขา จิตใจมีกำลัง มีทานเป็นเครื่องหนุน มีศีลเป็นเครื่องหนุน มีสติเป็นเครื่องหนุนนะ ใจก็ผ่องใส ความกลัวต่างๆ มันก็น้อยลง อาตมาหมายถึงจั่งซี้นะ วิธีการปฏิบัติต่ออารมณ์ของเจ้าของทุกคนนะ ต้องพลิกแพลง ต้องสอนเจ้าของนะ อย่าไปจนมุมต่อนะ ต่ออารมณ์เจ้าของนะ เฮาต้องรู้จักวิธีการปฏิบัติแก่เจ้าของ ในส่วนนี้ อาตมาก็บ่ว่าอาตมาบ่เคยเป็นนะ เป็นโรคเป็นภัยก็เคยเป็น ก็อาศัยอุบายต่างๆ ในการสอนเจ้าของนะ มันก็สามารถพลิกจิตเจ้าของได้นะ ขึ้นมา มันก็มีกำลังขึ้นมานะ มีกำลังขึ้นมา บาดนี้ มันก็จิตใจก็ผ่องใสนะ ก็มีสติซะ ใช้คำว่ามีสติ คันคนบ่เคยปฏิบัติธรรมนะ มันก็เป็นไปตามอำนาจของอารมณ์นะ อารมณ์ของในขณะนั้นนะ แล้วแต่มันสิเข้ามา บางครั้งอารมณ์เนี่ยที่ท้อแท้ท้อถอยเศร้าหมองต่างๆ นะ ไปคิดฮอดบาปฮอดกรรมเข้ามาเนี่ย คันเฮาไปจนมุมต่อมันน่ะ เฮาตายไป เฮาสิไปสู่ภพภูมิที่ตกต่ำนะ ตกต่ำ วิธีการนี้ นี่คือข้อได้เปรียบของผู้ที่ปฏิบัติธรรม แล้วมันสิมีข้อมูลในส่วนนี้ ว่าคิดแนวนี้บ่ถูก ในเมื่อบ่ถูกปั๊บ มันสิหาทางแก้อารมณ์เจ้าของได้ ในเมื่อแก้ได้ปั๊บบาดนี้นะ มันก็สิเป็นจิตใจที่เป็นเทวดานะ จิตใจเป็นเทวดา คือจิตใจผ่องใสนะ ผ่องใสแล้วมีกำลังนะ คันตายไปก็ไปเกิดสู่ภพภูมิที่เป็นสุคตินะ ตัวนี้ก็บ่ได้ยากเด้นะ เพียงแต่ว่าคนเฮานะ มันเฮ็ดบ่ได้ เฮ็ดบ่ได้ ก็บ่แม่นเรื่องยาก บ่แม่นเรื่องง่ายนะ ก็มีหม่องไปเกิดอยู่แค่สองหม่องเท่านั้น สุคติกับทุคติ แม่นบ่พ่อเนตร สองหม่องเท่านี้แหละ บ่ได้มีหยังหลายเด้ คนเนี่ยก็เป็นสุคติ ภพภูมิที่สูง สุคติคือกัน คันต่ำกว่าคนไปเนี่ย เป็นสัตว์ เป็นเปรต เป็นอสุรกาย สัตว์นรก เขาเกิดมาทุคติ ภพภูมิที่ตกต่ำ ภพภูมิที่เป็นทุกข์นะ วิธีการปฏิบัตินั้นบ่ได้มีหยังหลายดอกนะ เพียงแต่ว่ายอมรับตามความเป็นจริงนะ เฮาก็สิจะบ่ทุกข์ ความหมายอาตมาว่านะ คิดว่าการใช้ชีวิตของเฮาเนี่ยก็ใช้มาหลายแล้วนะ ถึงคราวรักษาเซา รักษาบ่เซานี่ก็ยอมรับนะ ใจเฮาก็มีกำลังนะ ปล่อยวางแล้วก็เบิ่งปัจจุบันนะ อาตมาบอกวิธีการไปสู่สวรรค์นะ ไปสวรรค์ซะก่อนนะ ไปสวรรค์ คันอยากไปนิพพานเนี่ยก็ต้องปฏิบัติธรรมนะ อยากไปพรหมโลกก็ต้องมีสติตั้งมั่นนะ ปล่อยวางร่างกายได้ มันก็ไปสู่พรหมโลกนะ เลือกเอานะ เลือกเอาในส่วนนี้นะ สำคัญคืออย่าไปอันนั้น อย่าไปจนมุม แล้วก็อย่าไปย้านนะ อย่าไปย้าน การย้านต่างๆ นี่เฮ็ดให้เฮาจนมุมนะ กลัว หวาดสะดุ้งสารพัดอย่าง คันคนย้านมาแล้วมันบ่มีหลักเป็นของเจ้าของนะ ในส่วนอาตมาก็เว้าเกี่ยวกับเรื่องนะ นี่ละ มักเว้าในส่วนนี้นะ แต่ว่าเฮาก็สิเข้าใจส่ำใดก็บ่จักนะ อาตมาก็ม่วนซะเด้ เว้าซื่อๆ น่ะนะ เบิ่ง ม่วนเบิ่ง ในขณะนั้นนะ ในขณะนั้นนะ เฮาเบิ่ง เบิ่งมันไปจั่งใดนะ เบิ่งมัน กล้าเบิ่ง คันกล้าเบิ่งนี่ม่วนนะ กล้าเบิ่ง เบิ่งร่างกายที่มันเป็นอยู่ในขณะนั้น วิกฤตน่ะ นั่นน่ะ เบิ่งนะ ส่ำกับเฮาถอดจิตออกไปเบิ่งร่างกายของเฮามันเป็นอยู่นะ แต่ว่ามันต้องปล่อยวางเด้ ต้องบ่ย้านเด้ ต้องมีความอาจหาญ อาจหาญแล้วก็กล้าหาญ ใช้คำว่าอาจหาญกล้าหาญซะนะ ใจมีกำลังนะ อาจหาญ บ่ได้หวั่นไหว บ่ได้ไปย้านตายนะ เฮากล้าเบิ่งนะ มันสิเป็นอีกอารมณ์อันหนึ่ง จิตใจมันสิตั้งมั่นแล้วก็เบิ่งนะ จิตใจกับร่างกายนี่มันเป็นคนละอย่างกัน กล้าเบิ่ง คันเป็นแนวนั้นคืออาตมาเว้าจั่งซี้นะ สุคติ 100 เปอร์เซ็นต์นะ บ่ได้บรรลุธรรมก็ซ่าง บ่ได้โสดาบัน สกทาคา อนาคา อรหันต์ แต่ว่าอย่างน้อยๆ นะ สวรรค์แท้ 100 เปอร์เซ็นต์ คันเฮ็ดได้อยู่ในขณะนั้นเป็นอารมณ์เป็นหนึ่ง กล้าเบิ่งแล้วก็จิตใจมันถอดออกแยกเป็นได้ สติปัฏฐานสี่ กาย เวทนา จิต ธรรม แยกออก จิตใจผ่องใสอยู่ ไปพรหมบาดนี้ พรหมนี่มันสูงกว่าเทวดาพุ้นเด้ พ่อนิดนะ แต่ว่าต้องอาศัยข้อมูลจากการฝึกหัดปฏิบัตินี่แหละนะ ที่อาตมาพาเฮ็ดนี่แหละ ในส่วนปฏิบัติธรรมตามธรรมะพระพุทธเจ้านี่นะ เฮ็ดนะ ข้อมูลในการเฮ็ดนะ มันสามารถแยกแล้วก็สามารถส่งจิตเจ้าของเนี่ยไปสู่สุคตินะ สุคติ บาดคันเฮาเฮ็ดบ่ได้ คืออาตมาว่า เกิดความกลัวบ้าง เกิดความย้านสารพัดอย่าง บาดมันสิบ่แน่นอนเด้บาด คันแนวนี้คือตกไปอยู่ในลักษณะที่ว่า มีแค่ทานนะ มีแค่ทานนะ ในขั้นของทานซะ บ่แม่นขั้นของการปฏิบัตินะ ให้ทาน คนให้ทานสิเป็นแนวนี้ ลังเลนะ ให้หลายปานใดก็ซ่าง ให้หลายให้น้อยก็ซ่างนะ บ่แน่นอนมั่นคงในการไปเกิดสู่ภพหน้าชาติหน้านะ เพราะว่าให้ทานเนี่ย เฮาก็ให้ โจรก็ให้ได้ เศรษฐีก็ให้ได้ คนฆ่าคน ฆ่าสัตว์มาก่อนก็ให้ทานได้นะ การให้ทาน จั่งว่าเพิ่นว่าการให้ทานก็ประเสริฐอยู่ ในขั้นเริ่มต้นนะ ขั้นเริ่มต้นนะ ส่ำกับเขาเจ้าไปวัดอยู่นะ ก็ไปม่วนนะ ม่วนกินเหล้าเมายาอยู่ในวัดนะ ก็ไปว่าไปงานบุญอยู่นะ นั่นเป็นการให้ทาน แต่ว่าบ่ฮู้วิธีการปฏิบัตินะ บ่ฮู้จักวิธีการฝึกใจเจ้าของนะ เฮ็ดอยู่ว่ามันดี พ่อแม่เคยเฮ็ด พ่อแม่เคยพาเฮ็ดมา ก็เฮ็ด เขาก็ได้บุญอยู่ แต่ว่าบุญในการให้ทานนะ ให้ทาน ซึ่งบุญในการให้ทานเนี่ย มันมีขอบเขตของมันอยู่นะ ขอบเขตคือมันบ่สามารถฝึกใจเจ้าของได้นะ บ่ฮู้จักซะ ก็ม่วนอยู่นะ ม่วนนะ กินเหล้าเมายาเนี่ยก็ม่วน ฟ้อนกฐินต่างๆ สารพัดอย่าง เขาเจ้าก็ม่วนแนวนั้นนะ แต่ว่าบาดถึงคราวเวลาคับขันมาบาดนี้ บุญจากการให้ทานนี่มันขึ้นอยู่กับว่าอารมณ์ของเฮาเนี่ยมันสิไปจับบ่ คันเฮาบ่จับ เกิดความกลัว ความย้านต่างๆ หรือว่าความเจ็บไข้ ความทุกข์ทรมานต่างๆ มันเข้ามาบีบคั้น อารมณ์ที่เป็นบุญที่เคยให้ทานน่ะ มันก็จำบ่ได้ คิดบ่ถึงนะ คิดบ่ได้นะ บ่เชื่อมั่น บ่เชื่อใจ ในส่วนใช้คำว่าจั่งซี้ซะ บ่เชื่อมั่น บ่เชื่อใจนะ บ่เชื่อมั่น บ่เชื่อว่าสิไปสวรรค์ต่างๆ สารพัดอย่างนะ เกิดความกลัวเข้ามาแทน จับความกลัวเป็นอารมณ์ ในขณะนั้น จับความเป็นห่วงในทรัพย์สมบัติต่างๆ นะ รถก็รถกู ไฮ่ก็ไฮ่กู ไผสิเบิ่ง ไผสิแยง เมียกูจั่งซี้นะ ตายไปแล้วไผสิมาเบิ่งเมีย สารพัดอย่างความเป็นห่วง นั่นน่ะคือความกังวล คันแนวนั้นบาดนี้มันก็บ่แน่นอนในการไป กำหนดสติเจ้าของไปบ่ได้นะ ขึ้นอยู่กับว่าขาดใจตายไปแล้วมันสิไปไส แล้วแต่มันบาด แล้วแต่มัน คำว่าแล้วแต่มันคือว่าแล้วแต่กรรมนะ มันสิออกจั่งใดก็บ่จัก ตัวในส่วนน่ะ คันไปจับถืก อารมณ์ที่มันดีมันพาไป มันก็ได้ไปสวรรค์ เต็มที่ก็สวรรค์นั่นแหละ อารมณ์แบบที่เป็นเคยให้ทานนะ เต็มที่คือให้ทาน ได้ไปสวรรค์ ส่วนมากสิไปได้บ่ไกลดอกนะ จาตุม ดาวดึงส์นะ ส่ำนี้ก็เต็มที่แล้ว เต็มที่แล้ว แต่ว่าบาดนี้โอกาสมากคือกันก็คือมันสิไปสู่ภพภูมิที่เป็นทุคติ ไปเกิดเป็นสัตว์บ้าง ไปเกิดเป็นวิญญาณเร่ร่อนบ้าง คันมีกรรมมีบาป เคยฆ่าสัตว์ฆ่าคนสารพัดอย่างนะ มีกรรมให้ผลก็ไปตกสู่ภพภูมิที่เป็นนรก ไปถูกจองจำอยู่ ถูกทรมานอยู่ นั่น โอกาสไปแนวนั้นมีหลายนะ เพราะว่าเฮาบ่สามารถกำหนดจิตใจเจ้าของได้นะ คือบ่มีกรรมฐานซะนะ คนส่วนมากสิไปแนวนั้นนะ ไปแนวนั้น แล้วแต่ยถากรรม ใส่คำว่านั้นซะ แล้วแต่ยถากรรมนะ นี่แหละวิธีการไป บาดวิธีการต้องการจะเฮ็ดให้เจ้าของไปสู่สุคติ โอกาสมากที่สุดนั่น ขึ้นตรงต่อการปฏิบัติธรรม การปฏิบัติบ่แม่นสิไปปฏิบัติเอาอย่างเดียวในขณะที่ล้มหมอนนอนเสื่อ นอนอยู่เปลพยาบาลเด้ อยู่สรรพสิทธิ์บ่ อยู่ยุพราชบ่ โรงพยาบาลน้ำยืนบ่ ไปเฮ็ดตอนนั้นบ่แม่นเด้ บ่นี่ ต้องฝึกหัดแต่ขณะที่ยังเฮามีชีวิตอยู่นี่แหละ มันสร้างนิสัยไปในขณะที่เฮาบ่ทันเป็นหยังนี่แหละ เฮ็ดไป การฝึกหัดปฏิบัติเรื่อยๆ เนืองๆ นี่นะ มันสิเป็นตัวตอกย้ำว่าเจ้าของมีธรรม ความมั่นคงในไปสู่สุคติเนี่ย มากน้อยส่ำใด เบิ่งจากการใช้ชีวิตอยู่ประจำวันนี่แหละนะ แม้นเฮาสิบ่ฮู้จักก็ซ่าง แต่ว่ามันสิสามารถเป็นตัวสะท้อนให้ฮู้จักเจ้าของว่าเจ้าของมีบุญมั่นคงนะ ในการจะไปสู่สุคติมากน้อยส่ำใดนะ เบิ่งเจ้าของเนี่ยในขณะที่นะ บางครั้งก็เจ้าของก็เบิ่งบ่ออกดอกนะ แต่ว่าผู้อื่นเบิ่งเฮาออก เห็นสภาพรวมของเฮานะ การเป็นอยู่นิสัยของเฮานะ คืออาตมาเบิ่งโยม อาตมาก็เบิ่งพอฮู้จักนะ เพราะหยังคือว่าพอฮู้จักนะ บ่ได้ใช้ญาณดอก เพราะว่าการอยู่ร่วมกัน ประสบกับอารมณ์เหตุการณ์ต่างๆ เห็นก็ฮู้จักว่าผู้นี้มีจิตใจเป็นแบบใดนะ โอกาสในการจะไปไสจั่งซี้ เฮาก็สามารถคาดคะเนแล้วก็คาดการณ์ได้นะ คาดการณ์ได้ การจิตใจหนักแน่นมั่นคงนะ มาปฏิบัติธรรม ใช้คำว่าเทียบเคียงคือการมาปฏิบัติธรรมจำศีลนะ คือแม่แอมนะสิซะ อาตมาเห็นเนาะ ตัวนี้อาตมายกให้ฟังเป็นข้อมูลเทียบเคียง แต่ว่าสิจริงบ่จริงเป็นอีกเรื่องหนึ่งนะ เขาเอิ้นใช้คำว่าบุคลาธิษฐานนะ การแสดงธรรมะเกิดมาแล้วก็ยกตัวบุคคลขึ้นมาเป็นตัวอย่าง เพื่อว่าเห็นภาพ อาตมาก็ยกตัวอย่างขึ้นมานะ คือคันเฮามีศรัทธาเบื้องต้นนะ ศรัทธาในการมาปฏิบัติธรรมจำศีลนะ อยู่ตลอดนะ อยู่ตลอด สะสมเฮ็ดมาได้หลายปี แต่มาอยู่นี่ ลาวก็มาเฮ็ดอยู่เรื่อยๆ ตลอดแทบสิบ่ได้ขาดเลยนะ นี่คันแนวนี่มันสิเป็นตัวบ่งชี้นะ แม่นเจ้าของศีลบ่เห็นก็ซ่าง แต่ว่าอาตมาหรือว่าผู้ที่ฝึกหัดปฏิบัติมาเนี่ย สิมีข้อมูลแล้วสิฮู้จักนะ ยังถึงว่าผู้นี้มีจิตใจนะ คันตายไปนี่นะ สิไปสู่ไสจั่งซี้ เฮาสิสามารถที่จะนะ คาดคะเนแล้วก็เทียบเคียงนะ ได้โอกาสจะไปเกิดนะ สู่ภพหน้าชาติหน้าเนี่ย มันมีโอกาสสูงนะ บ่ใช้คำว่า 100 เปอร์เซ็นต์ เห็นบ่ บ่ใช้คำว่า 100 เปอร์เซ็นต์ เพราะว่าสมาธิเท่านั้น จั่งค่อยสิ 100 เปอร์เซ็นต์ อย่างน้อยๆ สมาธิเท่านั้น คันได้สมาธิเนี่ย 100 เปอร์เซ็นต์ แต่ว่าคันในระดับที่ศรัทธามั่นคง ศรัทธาแน่นหนา ในการปฏิบัติดีนะ ปฏิบัติดีก็หมายถึงว่าให้ทานแล้วก็รักษาศีลนี่ละ ฝึกหัดปฏิบัติเฮ็ดไป เฮ็ดอยู่เรื่อยๆ หนักแน่นมั่นคง ทุกศีลทุกศีลก็มาบ่ได้ขาด ฝนตกฟ้าร้องหนาวก็ซ่างก็มาเฮ็ดจั่งซี้นะ คันแนวนี้สามารถบ่งชี้ได้ว่าบุคคลเป็นลักษณะแนวนี้ มีศรัทธาตั้งมั่นในคุณของพระพุทธพระธรรมพระสงฆ์เลยนะ หนักแน่นเข้าไปกินเข้าไปในใจแบบหลายนะ จั่งค่อยเฮ็ดได้ ในเมื่อศรัทธาแล้วก็จะค่อยสามารถแสดงออกในการพฤติกรรมในการเฮ็ด เฮ็ดได้ มันก็มั่นคงนะ ใจผู้นี้มั่นคงนะ มีคุณงามความดีหลาย คันตายไปมันก็สามารถถือโลกสวรรค์ได้ง่ายนะ มั่นคง แต่ว่าบางคนมา เทียบเคียงจากบางคนมา บางคนมาแหน่บ่มาแหน่ โอ้ย ขี้คร้าน ศีลนี่เมื่อยเว้ย ไปกรีดยาง ไปเฮ็ดหยังสำหรับปลูกมัน เมื่อยจั่งซี้นะ มาแหน่บ่มาแหน่นะ ถ้ามาช่วงเข้าพรรษาดอกจั่งซี้นะ คันแนวนั้นความมั่นคงต่างๆ มันก็มีค่อยๆ ถอยไปอีกนะ มันก็บ่แม่นเรื่องยาก การเบิ่งคนบ่ได้เรื่องยาก การแสดงออกทางกาย ทางการกระทำ วาจาต่างๆ มันเป็นตัวสะท้อน บ่งบอกถึงว่าจิตใจของผู้นั้นมีจั่งใดซี้นะ บางคนเกิดเหตุการณ์ต่างๆ นะ จิตใจมีความหวาดสะดุ้ง กลัว ตกใจไวจั่งซั้น คันแนวนั้นก็สามารถเบิ่งได้อีกว่าผู้นี้นะ ใจเป็นแบบใดจั่งซี้นะ บุญน้อยบุญหลาย โอกาสไปไสมาไสนี่มันสิเป็นจั่งใด เฮาก็สามารถเบิ่งออก เพราะหยัง เพราะว่าอยู่นำกันร่วมกัน เห็นในขณะที่มันเกิดขึ้นอาการต่างๆ อุปสรรคต่างๆ ในชีวิตเกิดขึ้นมานี่ ผู้นั้นมีอารมณ์จั่งใดจั่งซี้นะ เฮาก็สามารถเบิ่งออกนะ เบิ่งออก ก็บ่แม่นเรื่องยากนะ เรื่องยาก บ่ว่าสิมานั่งสมาธิได้เป็นชั่วโมงนะ ปฏิบัติบ่ได้ขาดนะ แลงเช้า แลงเช้า แต่ว่าจิตใจมันสะท้อนมาบอกนะ จิตใจมีความอ่อนแอ จิตใจบ่ตั้งมั่น อันนี้มันก็บ่นะ การกระทำกับจิตใจมันบ่ไปนำกัน เฮาก็ฮู้จักนะ นี่ล่ะวิธีการเบิ่งนะ การเบิ่งพฤติกรรมต่างๆ เบิ่งจิตใจน่ะเป็นหลัก เป็นหลัก สามารถเบิ่งได้นะ เบิ่งได้ เบิ่งคน เบิ่งพระ เบิ่งทุกคน เบิ่งได้เบิด แม่นอยู่บ่ล่ะ อันพ่อบุญมี ฮะ โอ้ย แต่สิออกมาได้ยากนะครับ แต่สิออกจากเฮือนได้ เออ นั่นแหละ มันเป็นเรื่องของเฮา ภาระในใจของเฮา บ่ได้เกี่ยวกับว่า เฮาพยายามเฮ็ดอยู่นะ เฮ็ดแต่มันออกยาก ออกซ้า อพะโล โอ้ย อันนั้นเป็นเรื่องของสิ่งผูกมัดของเฮา บ่ได้เกี่ยวกับว่าเฮาสิได้บุญน้อยบุญหลายดอก บ่ได้เกี่ยว บ่ต้องไปอ้อนวอน บ่ต้องไปขอความเห็นใจจากผู้อื่น บ่ได้เกี่ยวกันเลย เป็นอุปสรรคของแต่ละคน ทุกคนมีอุปสรรคน้อยหลายบ่เท่ากัน ขึ้นอยู่กับผู้นั้นสิหาวิธีในการที่จะปฏิบัติต่อเจ้าของน่ะนะ ได้ดีได้น้อยส่ำใดนะ ทุกคนก็มีภาระเบิดทุกคนนะ ตอนนั้นบ่จะไปอ้อนวอนไปขอความเห็นใจจากผู้อื่นบ่ได้เลยนะ บ่ได้มีผล ส่ำกับเฮาที่จะเจ็บไข้ได้ป่วยนั่นแหละ ว่าสิไปบอกว่าลูกข้อยบ่ทันใหญ่เด้อ เมียข้อยยังบ่ทันได้เฒ่าอยู่นะ ยังเป็นสาวอยู่นะ ปลูกมันบ่ทันแล้ว จะฟ้าวไข้เด้อ เฮาสิเฮ็ดได้บ่ สิไปบอกอ้อนวอนเขาเจ้าได้อยู่บ่ล่ะ ฮะ นั่น มันบ่มีผลเลยกับเกี่ยว อันนั้นเป็นเรื่องของบุพกรรม สิ่งผูกมัดของเฮาไว้ ทุกคนมีเบิดทุกคน แต่ว่าน้อยหลายกันก็บ่เท่ากันนะ บางคนก็ออกได้ง่าย บางคนก็ออกได้ยากนะ ในส่วนนั้นเป็นเรื่องของกรรมผูกมัดของเจ้าของสร้างขึ้นมานะ คันว่ามันออกยาก คือบ่บวชแต่น้อยพุ้น มันบ่ถืกเส้นทาง นั่นติล่ะ นั่นเป็นเรื่องของกรรมของเฮาบาดนะ เฮาสร้างมาเกิดว่ามันมีเหตุ มันค่อยมีผลนะ ในส่วนนี้นะ เหตุกับมีผลนะ เป็นเรื่องของเฮาจะสู้ในปัจจุบัน ที่ผ่านมาก็เป็นเรื่องของกรรมเก่าซะ กรรมอดีตนะ ที่ให้ผลมา แต่ว่าปัจจุบันนี่สร้างกรรมใหม่นะ แต่ว่าธรรมะพุทธเจ้าเพิ่นก็มีบอกสอนเบิดนะ วิธีการปฏิบัติตนนะ การให้ทานบ่ ให้ทานนี่ก็ให้ส่ำเจ้าของมี ไปให้ส่ำผู้อื่นก็บ่ได้ ส่ำไผส่ำมัน จกกระเป๋าเบิ่งซะก่อน เบิ่งซะก่อนว่าเจ้าของนี่มีทุนส่ำใดในการจะให้ทาน เห็นผู้อื่นให้แสน เห็นบ่ ให้แสน ให้หมื่น ให้ล้าน เศรษฐีให้เป็น 10 ล้าน 100 ล้าน เจ้าของก็ดังใหญ่นะ ว่าแม่นพวกเขาเจ้าเป็นผู้ใหญ่บ้านเป็นกำนัน เห็นบ่ ย้านแต่แล่นบ่ได้หน้าได้ตานะ เงินเจ้าของก็บ่มี ติดหนี้ติดสินมาเนี่ย ไปซอยงาน ไปออกงานสังคมต่างๆ ก็จกให้เขา เห็นผู้นั้นให้เป็น 2,000 3,000 โอ้ย เฮาเมียให้มาแค่ 100 หนึ่ง ไปยืมนำผู้อื่น เฮ้ย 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 เจ้ามีบ่ ข้อยยืมก่อนจักพันเด้อ จั่งซี้นะ ก็ไปยืมเงินเขาเจ้ามาให้ เอาหน้าเอาตา นั่นมันก็เฮ็ดนะ บ่ถืกกับเจ้าของนะ แต่ว่าธรรมะพุทธเจ้าเพิ่นสอนให้ การให้ทาน ก็ให้ส่ำเจ้าของมีนะ อานิสงส์มันก็ได้ บ่ได้มาก บ่ได้น้อย บ่ได้วัดอยู่ที่กับมูลค่า วัดอยู่ที่การสละออกจากจิตใจ การให้ทานน่ะนะ ให้ทานไปแล้วจิตใจนี่มีความสละออกไปส่ำใดนะ แม่นมูลค่านั่นสิบ่มากก็ซ่างนะ บ่ได้ถึงแสน บ่ได้ถึงล้านนะ แต่ว่าการสละทางจิตใจมันมีมาก มันก็มีผลมากนะ ผลมาก บ่ได้ขึ้นอยู่กับมูลค่าเสมอไปนะ แต่ว่าเพิ่นว่าให้เบิ่งกำลังเจ้าของ เทียบเคียงเบิ่งเจ้าของว่ามีน้อยมีหลายนะ เฮาก็แบ่งสรรปันส่วนให้มันถูกนะ การให้ทานนะ เก็บไว้ หาเงินได้ต่อปีเท่าใดนะ เฮาก็จัดสรรปันส่วนนี่ คิดให้มันถูกนะ แบ่งไว้แต่ใช้หนี้ส่วนหนึ่งรายปี เอาไว้แต่ใช้เลี้ยงครอบครัวลงทุนนะ ในปัจจุบันแล้วก็ปีหน้าต่อไปอีก แล้วเอาไว้ถ้านะ เที่ยวเล่นนำนะ เวลาไปเที่ยวไปเบิ่งหั้นเบิ่งนี่ก็พอได้มี พอได้เก็บเงินไปเที่ยวห้างแล้ว แต่ก็มีไว้ส่วนหนึ่ง อีกส่วนหนึ่งบาดนี้ เอาไว้จะทำบุญ สร้างบุญ เพื่อว่าเป็นอริยทรัพย์นะ เพื่อว่าเจ้าของตายไปพอได้มีกินมีใช้ ต้องจัดสรรให้มันถูก บางคนนี่ตัดเกี่ยวกับเรื่องการสร้างอริยทรัพย์ การสร้างอริยทรัพย์นะ บ่สร้างบุญ เอาไว้เฉพาะ เอาไว้แต่เลี้ยงครอบครัวเจ้าของ หาเงินมาเป็นปีนั่นว่า ก็เอาไว้แต่ใช้เล่นใช้เที่ยว แล้วก็เอาไว้แต่นะ ลงทุนปีหน้า มาคิดว่าบุญ อริยทรัพย์เนี่ยบ่จำเป็นก็บ่สร้าง วัดบ่เข้า พระเจ้าบ่นบ บาตรก็บ่ใส่ คันตัดออกจากนั้นปั๊บนั่น เฮาก็กุ้นนะ ปัจจุบันนี่อาจจะมีความสุขอยู่นะ พอมีเงิน แต่ว่าคันตายไปแล้วปั๊บบาดนี้ บุญบ่สร้างนะ ปัจจุบันนี่รวยอยู่ มีความสุขอยู่ มีรถขี่ แต่ว่าบ่สร้างอริยทรัพย์ไว้นะ ไปตัดคำว่าการสร้างบุญสร้างอริยทรัพย์ถิ่ม ตายไปแล้วบาดนี้ตกต่ำนะ ตกต่ำ ไปเกิดสู่ภพภูมิที่ต่ำ ไปเกิดเป็นสัตว์บ้าง การสร้างกรรมบ่ดีก็ตกนรกบาดนี้ เทื่อที่จะตั้งหลักไต่เต้าขึ้นมาเป็นคนอีกบาด ต้องคอยสะสมมานั่นนะ เกิดมาใช้เวลาโดนแฮงนะ แต่ว่าคันผู้ฉลาดนะ คืออาตมาว่านี่นะ แบ่งสรรปันส่วนไว้ให้มันถูก สร้างไปเรื่อยๆนะ บ่ได้ขาด ทานก็เฮ็ดไปเรื่อยๆ ศีลก็พยายามในการหาอุบายในการรักษานะ รักษาให้มันได้ตามกำลังของเฮานั่นนะ เฮ็ดไปนะ แล้วแต่อุบาย เขื่อนบารมี อินทรีย์แก่กล้าบ่แก่กล้า ขึ้นอยู่กับเจ้าของนั่นน่ะสิเฮ็ดนะ ในส่วนนี้ จั่งว่าผู้ใดอยากมีจิตใจที่มีบุญหลายนะ จิตใจมีกำลังใจที่เข้มแข็งนะ ต้องสร้างฐานของจิตเจ้าของให้มีความมั่นคงเป็นหลักไว้นะ เป็นหลัก คนที่จะเจริญ คนจะเจริญในการปฏิบัติธรรม ที่มีหลักอันหนึ่งนะ คนไหนที่มีความมั่นคงในการปฏิบัติธรรม สิไปสู่ความเจริญนะ ภพภูมิจะรองรับจิตวิญญาณหลังจากตายไปก็สูงคือกัน สวรรค์ก็สวรรค์ชั้นสูงๆ ดุสิต นิมมานรดี พุ้น ขึ้นไปชั้นที่ 6 พุ้นก็ได้นะ คนจะปฏิบัติธรรมเจริญ คือสิมีลักษณะนะ อย่างหนึ่ง คือบ่ได้หวั่นไหวต่อปัญหานะ บ่ได้หวั่นไหวต่อปัญหา คำว่าบ่ได้หวั่นไหว บ่ว่าบ่เกิดความตระหนกตกใจเด้นะ คือบ่ได้มีการถอย เกียร์ถอยเนี่ยคือบ่ได้มีนะ มีอยู่แต่ว่าบ่คิดว่าสิเอา เดินหน้าอย่างเดียว ปัญหาที่มันเกิดขึ้น ที่เข้าไปเบิ่งทุกอย่าง สู้ได้ส่ำใดก็สู้ได้ส่ำนั้น คือบ่มีเกียร์ถอยนะ คำว่าเกียร์ถอยเนี่ยคือบ่ได้ใช้นะ บ่ได้ใช้ ปัญหาต่างๆเกิดขึ้น สิเบิ่งสิสู้ สิเบิ่งสิสู้อยู่หั่นน่ะนะ ส่ำกับทาสีบ่ได้นี่ เห็นบ่ คันทาสีบ่ได้นี่ เฮ็ดทาสีบ่เป็นนะ คืออาตมาเว้าพาทาสีนะ เพราะว่ามีทาสีบ่ทันเป็น ทาสีบ่ทันเป็นน่ะ โอ้ย น้อยใจ ท้อแท้ ท้อถอย เบิดหัวมันดอกจั่งซี้นะ อันนั้นคือ คันแนวนั้นเป็นนิสัย การสร้างนิสัยนี่ จิตใจที่ถอยหลัง การปฏิบัติมันก็สิบ่ก้าวหน้า มันสิส่งผลไปเบิดทุกอย่างในการใช้ชีวิตนี่นะ คันยอมแพ้ต่อสิ่งใดสิ่งหนึ่งที่มันเข้ามาในชีวิตนั่นนะ สิถอย สิบ่เอา เฮ็ดบ่ได้ดอกซี้นะ คันแนวนั้นการปฏิบัติธรรมนั่นก็บ่เจริญ บ่เจริญ เพราะว่าการปฏิบัติธรรมมันต้องสู้อุปสรรค ทุกอย่างที่เกิด เกิดมาแต่ความตาย ก็สู้ก็เบิ่ง กล้าเบิ่งกล้าสู้ นี่เป็นนิสัยของผู้ที่จะปฏิบัติธรรมเจริญ นี่ ตัวนี้นะ กล้าเบิ่งกล้าสู้ กล้าเรียนรู้นะ บ่ได้ว่าสิใส่เกียร์ถอย เกิดปัญหามาปั๊บนี่ก็ โอ้ มีแต่สิถอยหลบหนี หลบหนี ยอม ยอม ยอมนะ คันแนวนั้นบ่เจริญ สวรรค์ก็บ่ได้ไปชั้นสูงนะ แม่นสิบุญจากการให้ทาน ให้ผล ก็ไปเกิดสวรรค์ชั้นต่ำๆ ชั้นต่ำๆ เพราะว่ากำลังจิตมันบ่แฮงนะ บ่แฮง จิตใจบ่เป็นผู้ บ่เป็นนักสู้ จิตใจท้อแท้ท้อถอยต่ออุปสรรคปัญหาต่างๆ นี่จั่งว่าสิบอกเคล็ดอันหนึ่งนะ ขึ้นอยู่กับการสร้างเด้ การสร้าง การฝึกหัดนิสัยเจ้าของนะ กล้าเบิ่งปัญหาที่มันเกิดขึ้น กล้าเรียนรู้ แล้วก็กล้าฟังคำแนะนำจากผู้อื่น ศึกษานะ ทั้งปัญญาเจ้าของด้วย ทั้งจากการหาข้อมูลด้วยนะ มันจะค่อยสิพัฒนาขึ้นไป คันว่าเฮ็ดบ่เป็นปั๊บแล้วก็ถอย ถอย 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 คันแนวนี้คือไปเจริญบ่ได้นะ ยากแฮง สิบ่เป็นเฉพาะชาตินี้บาด ชาติหน้าบัดมาเกิดบาดนี่ เป็นคนเป็นสัตว์ก็ซ่างบาดนะ สิอยู่ลำบากนะ เป็นหยังคือว่าอยู่ลำบากนะ เพราะว่ามันมีนิสัยที่นะ เป็นผู้ที่บ่กล้านะ บ่กล้าสู้กับอุปสรรคปัญหาต่างๆ เกิดเป็นคนบาดนี้ ก็สิมีผู้ที่เขาเจ้าข่มเหงรังแกอยู่ เฮาก็สู้เขาบ่ได้ เพราะว่าย้าน เพราะว่ากลัวนะ สารพัดอย่าง บาดนี้ก็อยู่ยาก ถืกคนอื่นรังแก บ่มีหม่องอยู่ คันเกิดเป็นสัตว์บาดนี้ เกิดเป็นสัตว์แล้วบาดก็บ่กล้าสู้นะ คุ้มครองตัวเจ้าของนะ พ้ออิหยังต่างๆ ที่เกิดนะ คือทรงเป็นตาย้านเนี่ยก็แล่นหลับหูหลับตาหนี เอาไปมาก็ถืกเขาเจ้าเบียดเบียน เขาเจ้าก็กินเอานะ เกิดเป็นเสือก็บ่สู้เสือนำกัน เป็นเสือที่อ่อนแอ สารพัดอย่างนะ มันสร้างไปแนวนั้น ก็สร้างนิสัยความไว้ ขี้ขลาดตาขาวไป เป็นแนวนั้นนะ จั่งว่าการฝึกหัดจะเจริญในการปฏิบัติ แล้วก็การจะเกิดสู่ภพภูมิหน้า ทุกอย่างนี่ จนกว่าจะตราบสิ้นถึงปรินิพพาน ต้องมีนิสัยเป็นนักสู้อย่างเดียวนะ กล้าเบิ่งนะ เบิ่งปัญหาที่มันเกิดขึ้น แม่นเฮ็ดบ่ได้ในปัจจุบันนี่ก็ซ่าง ก็เวียนอยู่หั่นล่ะ เบิ่งอยู่หั่นน่ะ สู้อยู่หั่นน่ะ เบิ่งอยู่หั่นนะ สู้จนกว่าที่จะเบิดลมหายใจนะ คันมันเป็นสิ่งที่ถูกต้องอยู่นะ สู้ไปนั่นนะ เบิ่งไป คันสู้บ่ได้เพราะหยังก็พิจารณาคลี่คลายเบิ่ง เพราะหยัง เพราะเฮา เพราะเขา เพราะสิ่งใดต่างๆ เรียนรู้ศึกษาจากข้อมูลต่างๆ จนกว่าจะฝ่าด่านไปได้ คันผ่านไปได้ปัญหาตัวนั้นก็ไปสู้กับปัญหาตัวใหม่อีกนะ ต่อไปแล้วมันเจริญกันไปเรื่อยๆ นะ วิธีการฝึกหัดต่อสู้การปฏิบัติก็จะเจริญนะ ในส่วนนี้ ไปเกิดชาติหน้าเนี่ยมันก็หวังสู่ หวังซึ่งความเจริญนะ ไปเกิดเป็นคนนี่ก็บ่ถืกเขารังแก เขาเจ้าก็บ่เอาเปรียบ บ่กล้าเอาเปรียบนะ ในส่วนเพราะหยัง เพราะเจ้าของเก่ง เจ้าของกล้าสู้ปัญหาต่างๆ นะ ในส่วนนี้มันก็เป็นแนวนั้น ไปเกิดเป็นสัตว์บ่ ไปเกิดเป็นสัตว์บาด เฮาก็เป็นสัตว์ที่มีความสามารถ อาจหาญกล้าหาญ สัตว์อื่นก็บ่กล้ารังแก เห็นบ่ อาตมาไปเบิ่งอยู่ในอันสารคดี บ่แม่นสารคดีดอก คุมื้อมันในติ๊กต็อก ควายป่า ควายป่า โตมันบ่ย้านสิงโต สู้สิงโตเสย สิงโตก็จนได้ถอย สู้กันนะ มันบ่ยอมแพ้นะ มันบ่ได้ยอมแพ้นะ สู้นะ สู้นะ สู้ ขิดจนสิงโตนี่ฟงไปเลย สิงโตไปมา สิงโตก็ย้าน เพราะว่าควายสู้ ควายป่าสู้ บาดคันบางโตบาดนี่ ย้าน แล่นไปก็บ่มีแฮงแล่น ขาอ่อนลง หมอบลงปั๊บ สิงโตก็คุบคอเอา ตายถิ่มซื่อๆ บ่ได้สู้ซ้ำ นั่นเพราะว่าหยัง เพราะว่านิสัยนะ แตกต่างกัน นิสัยคือเป็นนักสู้นะ มันบ่คือกันนะ บ่คือกันนะ ยกตัวอย่างให้ฟังนะ หมายถึงว่า คันปฏิบัติธรรมบาดเนี่ย มันก็บ่ย้านต่อความทุกข์นะ สู้ มีความอดทน มีความอาจหาญ พ้อผีก็บ่ย้านนะ พ้อผี พ้อเสือ พ้อสัตว์ต่างๆ นี่ก็ย้านอยู่ แต่ว่าก็เข้าไปเบิ่ง บ่ได้มีแก่ถอย สิถอยนั่นนะ เอาไปมาบาดเกิดปัญหาขึ้นมาก็เบิ่ง เอาไปมาก็เข้าใจแล้วก็พ้นไปได้ ผีมาก็เบิ่งซื่อๆ เสือมาก็เบิ่งซื่อๆ คันบ่ตายก็เบิ่งอยู่หั่นล่ะ เอาไปมาเสือก็ย้านเฮา สติปัญญาธรรมมันเกิดขึ้นมา มันก็มีอภินิหารต่างๆ สารพัดอย่าง ธรรมะคุ้มครองเฮา บาดเฮาก็สามารถที่จะ จิตใจก็มั่นคงขึ้นไป ภูมิธรรมก็สูงขึ้นไป นะ ในส่วนนี้ ตอนนี้เว้าคร่าวๆ ให้ฟังนะ วิธีนี้ แม่นอยู่บ่แม่แอม แม่นอยู่บ่หลักมัน เว้าให้ฟัง นั่นติล่ะ แม่นอยู่ พอมันมี ฮะ ต้องมีเลือดนักสู้เด้ มันบ่ว่าจะมาสู้เฉพาะมานั่งสมาธิเด้ มันสู้ทุกอย่างที่เกิดปัญหาขึ้นมาในชีวิตของเฮานั่นนะ เป็นเลือดนักสู้อยู่แล้วนะ มันสิเฮ็ดหยังก็เจริญนะ คันจอบแต่ที่อ่อนแอ ท้อแท้ ท้อถอย ย้าน หมอบคลานอยู่หั่นนั่น มันมีผลต่อไปภพหน้าชาติหน้า มันก็บ่ได้จบเฉพาะชาตินี้นะ ชาติหน้าก็สิอยู่ลำบากแฮงนะ ก็เลยเว้าสู่ฟัง พอ